గురక తగ్గాలి అంటే 3 నియమాలు మీరు ఆచరించాలి. మొట్టమొదటిది, సాయంకాల పూట ఆహారం అనేది పండ్లు మాత్రమే తినాలి. అవసరమైతే నానపెట్టుకున్న ఎండు ఫ్రూట్స్ కానీ ఎండు విత్తనాలు కొంచెం పెట్టుకోండి. డిన్నర్లో ఉడికిన ఆహారం తినకుండా ప్రకృతి ప్రసాదించిన ఇలాంటి ఆహారాలనే భోజనంగా మీరు తీసుకోవాలి. ఇది మొట్టమొదటి నియమం. ఈ ఆహారాల వల్ల మీకు ప్రాణవాయువు రాత్రి వేళల్లో డైజెషన్ సమయాల్లో ఎక్కువ అవసరం ఉండదు కాబట్టి ఇది ఆక్సిజన్ అవసరాన్ని తగ్గించడానికి ఇది మంచి డైట్. రెండవది, 6-7 గంటల్లోపు మీరు డిన్నర్ తినేసేయాలి. పడుకునేసరికి మీ పొట్ట ఖాళీ అయితే ఆక్సిజన్ అవసరం ఎక్కువ ఉండదు కాబట్టి ఫోర్స్ఫుల్గా తీసుకునే మెకానిజం తగ్గుతుంది. లంగ్స్ మీద పొట్ట ప్రెషర్ పడకుండా ఉండటానికి ఎర్లీ డిన్నర్ బాగా ఉపయోగపడుతుంది. మూడోది, ప్రతినిత్యం 15-20 నిమిషాలు అరగంటైనా ప్రాణాయామం మానకుండా చేయండి. గురక తొందరగా తగ్గుతుంది.